พี่น้อง นักร้องกินแดนเซอร์ แดนเซอร์กินนักร้อง มีมาตั้งนานก่อนกาละกาเล แต่ปางใดหนใด คลิปนี้ โพสต์นี้เป็นของหนูเล็กบลูเบอร์รี่ อาร์สยาม หนูเล็กบลูเบอร์รี่ อาร์สยามเป็นใคร หลายคนอาจจะไม่รู้จัก เป็นนักร้องดังเด้ ดังมากๆ เลย ผลงานเพลงซุมเจ้า คันแม่นรุ่นข่อยต้องเคยได้ยิน ชิมิ ชิมิ ผลงานเพลงซิมิ ซิมิ เธอโทรมาทุกวันกะเจิมใจฉัน ซิมิ ซิมิ เมสเสจบอกว่าคิดถึง กะทำฉันอึ้ง ซิมิ ซิมิ ชวนฉันไปดูหนัง อยากตอบดังๆ ไปดิ ไปดิ เพลงซิมิ ซิมิ ดังดังตอนนั้น แล้วก็เพลงโทรจิกจิกจิกอยู่นั่นแหละ นี่ก็ดังดังของบลูเบอร์รี่ พี่น้องเอ๋ย อีกเพลงหนึ่ง อีกเพลงหนึ่ง เจ้าทีแรง ชอบแย่งซีน เท้าเอวิน ตาเขียวปัด เจ้าทีแรงนี่ก็ดังดังเด้อ ผลงานเพลงซิมิ ผลงานเพลงเจ้าทีแรง ผลงานเพลงโทรจิกจิกจิกอยู่นี่แหละ ของหนูเล็กบลูเบอร์รี่ อาร์สยาม ดัง แล้วเป็นนักร้องดังสมัยนั้นพี่น้องเอ๋ย วิทยุทุกช่องต้องเปิดเพลงนี้ โทรขอกันดีเป็นตาหน่าย หมอลำก็ไปร้องให้เขาเจ้าเต้นดีเป็นตาหน่ายพี่น้องเอ๋ย บัดนี้ลาวบอกว่าลาวนี่แหละเป็นนักร้องดังของอาร์สยาม อดีตฉันเคยกินแดนเซอร์มาแล้ว ว่าซั่นนะ ก็มีแดนเซอร์ส่งข้อความมาจีบลาว มันก็กะจะกินฉันนั่นแหละ กะจะกินฉันนั่นแหละ เป็นนักร้อง เป็นแดนเซอร์ เป็นแดนเซอร์ของอันกระแต อาร์สยาม ว่าซั่นว่า นักร้องอันหนูเล็กบลูเบอร์รี่ แดนเซอร์นั่นเป็นแดนเซอร์ของกระแต อาร์สยาม ส่งข้อความมาจีบกะกะสิกินฉันนั่นละ ฉันก็เลยเข้าไปส่องเบิ่งหน้าลาว ว่าซั่น ส่องหน้าลาวก็ปาด เป็นตากินอยู่เด้ล่ะ แดนเซอร์ผู้นี้ก็ได้ ก็เลยจัดการกินกันเลย ผ่านไปแล้ว 9 ปี ผู้บ่าวลาวสามีลาวก็ไปอุ้มลูกออกมา มีพยานรักหนึ่งคน ตาฮัก ตาฮัก เป็นตาฮัก เป็นตาแพง เป็นตาแยง เป็นตาเบิ่ง พี่น้องเอ๋ย ช่องลาวเด้อ ข่อยไปเห็นอยู่ช่องติ๊กต็อก หนูเล็กบลูเบอร์รี่ เป็นช่องที่สนุกสนาน รื่นเริงบันเทิงศิลป์ ไม่มีซีเรียส ไม่มีเคร่งเครียด ไม่มีดราม่าอะไรทำไม พี่น้องเอ๋ย เข้าไปติดตามลาวเด้อ ม่วนคัก ม่วนคักขนาดพี่น้องเอ๋ย ขนาดบ่มีดราม่า คนก็ยังไปดราม่าลาวอยู่ ลาวโพสต์บอกว่า นักร้องกินแดนเซอร์ มีมาแต่นาน ลาวว่าล่ะ ฉันนี่แหละผู้กินก่อนกาล ว่าซั่นว่า บัดนี้คนกลับไปว่าลาวนักร้องกินแดนเซอร์น่ะ เป็นหยัง กลับไปรุมด่าลาว ว่าลาวจั่งซั่นจั่งซี้ เขาสิเป็นอะไรทำไม ก็เป็นเรื่องของเขา เป็นหยังจะยุ่งกับเขา ว่าซั่นว่า เป็นมาเสือกอีหยังนำ มันเป็นเรื่องของเขา ว่าลาวพี่น้องเอ๋ย ลาวก็เลยมาโพสต์อีกคลิปหนึ่ง โอ้ย ซุมเจ้าก่อนสิด่าข่อยน่ะ เข้าไปเบิ่งก่อนแหน่ว่าข่อยเว้าอีหยัง ข่อยบ่ได้ว่าให้ไผ ข่อยว่าข่อยกับสามีข่อย นักร้องกินแดนเซอร์ มีมาแต่นาน ฉันนี่ล่ะทำก่อนกาลผู้ใด เพราะว่าฉันนี่ได้ผัวเป็นนักร้อง โอ้ ฉันนี่แหละได้สามีเป็นแดนเซอร์ ฉันเป็นนักร้องดัง เขาก็ถามว่าเป็นหยังคือได้ไปมักแดนเซอร์ ลาวก็บอกว่า ตอนนั้นน่ะส่งข้อความมาจีบ มาเจอกันครั้งแรก มันบอกมันว่ามันเพิ่งกลับจากอเมริกา แล้วฉันก็เข้าใจว่ามันรวยสิ ว่าซั่น เพิ่งเป็นนักเรียนนอกจบจากอเมริกา ฉันเลยเข้าใจว่ามันรวย พะนะว่า ได้ถามแดนเซอร์ แล้วเป็นหยังจะมามักนักร้องผู้นี้ ผัวลาว สามีลาวก็เลยบอกว่า เอ้า เขาบอกว่าเขามีปั๊มน้ำมันสามปั๊ม ผมก็เลยจีบเลย ว่าซั่น คบกันได้ 3 เดือน กินผัดกะเพราทุกวัน ว่าซั่น ต่างคนต่างอวดว่าเจ้าของรวย มันเป็นช่องที่สนุกสนานรื่นเริงบันเทิงศิลป์ พี่น้องเอ๋ย บ่ซีเรียส บ่เคร่งเครียด กับช่องของหนูเล็กบลูเบอร์รี่ อาร์สยาม นักร้องดัง อดีตนักร้องดังที่ได้สามีเป็นแดนเซอร์ นักร้องกินแดนเซอร์มีมาตั้งแต่นมนาน แม่นี่แหละคือผู้ทำก่อนกาลผู้ใด เป็นวลีเด็ดของหนูเล็กบลูเบอร์รี่ อาร์สยาม พี่น้องเอ๋ย บ่ได้เว้าพาดพิงผู้ใด เว้าฮอดตัวลาวเอง เสียงอึ่งเอาข่าวสนุกสนานมาเว้าสู่ฟัง สวัสดีครับ สวัสดีครับ